ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ތީ އަޅުގަނޑު ނަގައި ވާހަކަ. އެހެންވީމަ ބައްޕައަށް ކިހިނެއްތޯ ޚަދީޖާ އަޅުގަނޑާ ދޭތެރޭގެ މަސްލަހަތު ރަނގަޅުކޮށްދެވޭނީ؟ ނޮކޮށްދެވޭނެ. ޔަގީން ނޮކޮށްދެވޭނެ. ރުޅި ނާދޭ އީސަ. ބައްޕަ އެހެން ބުނި އެއްޗެއް ނޫނޭ އެއީ. އެހެންވިއްޔާ މާދަމާ ހަވީރު ދުވަންވީނު ގެ ބައްލަވާލައްވަން. އަޅުގަނޑު ބާއްވާނަން ގޭގެ ބޮޑުމިނުގެ ކުރެހުން ވެސް ތައްޔާރުކޮށްލާފަ. ހަލޯ ޒާހިދް. އެހެންވިއްޔާ މާދަމާ 5 ޖަހާއިރު ނޭގާގަނޑު ގެއަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސޭޓް، ކިހިނެއްތޯ ވިޔަފާރި؟ ވިޔަފާރި އެއްނު. މިހާރު އަނެއްކާ ރާއްޖޭގަ ލޭންދޭން ތައާރަފްވަމުން މިދަނީ. ލޭންދޭން ނުކުރާތީހެން ހީވަނީ މާ ވިޔަފާރި ރަނގަޅެއް ނޫން. ވިޔަފާރިއެއް ނެތް. ހާސްވެލައްވާނެ ކަމެއް ނެތް. އެއްޗެހީގެ އަގުތައް 10-12 ރުފިޔާވަރެއް މައްޗަށް ޖެހިގެން ދަނީ މީ. އެހެން މީހުން އާ ސްޓޮކް ގެންނައިރު ޒާހިދުގެ ހުންނާނީ ގިނަ ދުވަސްވީ ސްޓޮކަކަށް ވިޔަސް މުއްދަތު ހަމަނުވަންޏާ އެ އަގުތަކުގަ ވިއްކާލެވޭނެއްނު. އެހެނެއް ނޫން ހަދާނީ. އެހެން މީހުންނަށްވުރެ ރުފިޔާއެއްވަރު ދަށްކޮށްލީމަ ނުވިކިއެއް ނުހުންނާނެ. ޚަދީޖާ ދެން މިހާރު ވާހަކަ ދެއްކުމަށް ވަރަށް ކުޅަދާނަ ވެއްޖެ. އަޅުގަނޑުގެ ތައުލީމީ ފެންވަރާ މައުލޫމާތުވެސް މުއްސަންޖެއް ނޫންތޯ؟ ޚިޔާލުވެސް. އާ، ދެން އަދި ހެދުންވެސް ދޯ؟ ކީއްތޯ ވީ؟ ކެތްތެރިކަމާއެކު މިހެން ތިބޭތީވެސް ޝުކުރު ކުރަން. ނަންގަންނަންތޯ؟ ތަންކޮޅެއް ބޮޑެތި ކުދިންނަށް ވެސް މިހާރު އެބަ ކިޔަވާދެން. ވަރަށް ލާނެތް ކުދިން ކުލާހުގަ ތިބޭ. ވަށްބަހުން ފާޑުފާޑުގެ ވާހަކަ ބުނެލީމަ އަޅުގަނޑު ކުރާ ކަމަކީ ލޯއަޅާލާފަ ރުޅިއަންނަ ކަމަށް ހަދާލަނީ. ކަމެއް ހިނގީތަ އަނެއްކާ؟ އަޅުގަނޑު ކުއްޖަކާ ދިމާއަށް ރުޅިއަންނަ ކަމަށް ހަދާފަ ލޯއަޅާލީމަ މާ ދެރަވެފަ އައިސް ބުނަނީ މިސް ރުޅިނާންނާށޯ. އަޅުގަނޑަށް މިސް ހެދުން އަޅުވާގޮތް ރީތިވީމަ މިސްއަށް ހަމަ ބެލެނިއްޔޯ. މިސްވެސް ރީއްޗޯ. ތީ ހާދަ މަޖާ ކަމެއް ދޯ. ހަލޯ. ކޮންތަނެއްތޯ؟ ބައްޕަ، ބައްޕަ. ނޭގާގަނޑު ސުޕުން ޒާހިދު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޒާހިދު ގާތަށް އައިމަ ހުރިހާ ފިކުރުތަކެއް ހަނދާން ނެތިދޭ. މީ ނަސީމް، ކިހިނެއްތޯ ހާލު؟ އިރާދަކުރެއްވިޔާ ވަރަށް ރަނގަޅު. ނަސީމް މިހާރު ދެން ގުޅުވާވެސް ނުލައްވަންޏާ. އަޅުގަނޑަށްވެސް ތިހެން ނަންގަނެވިދާނެ. ދެން އެހެން ދޯ؟ މި ގުޅާލީ އަނެއްކާވެސް މުހައްމާ ގަތުލާ ބެހޭ ޚަބަރެއް ލިބިފަ އޮތްތޯ ބަލާލަން ވެގެންނޭ. އާ، މުހައްމާ ވަރަށް ފަހުން އާފިޔާ އިނދެފި. ދެން ފޯނު އަވަހަށް ބާއްވަބަލަ. ކިހިނެއް މުހައްމާޔާ ގުޅުނީ؟ އެރަށުގަ ފޯނު ހުންނަނީތަ؟ ހަމަ ރަނގަޅަށްތަ؟ އެކަމާ ދޯ މާ ދެރަވެފަ ތި އިންނަވަނީ. އެރަށަކު ފޯނެއް ނުހުރޭ. އަދި މުހައްމާވެސް ނުގުޅާ. އަހަރެން މީ މާހިދުގެ ބައްޕަ ކަމަށް ވާތީ އާފިޔާ އެކަން އަންގާލަން ވެގެން ކައިރީގަ އޮތް ރަށަކަށް ގޮސްލާ ފޯނު ކުރީ. ތިވީގޮތުން ދެން މިކޮޅަށް އޭނަ ބޮލެއްވެސް ނުލާނެތާ ދޯ؟ މުހައްމާ މިގެއިން ތަންކޮޅެއް ކުއްޔަށް ހިފާފަ އެހެން ހުހަށް ބާއްވާތީވެ އެތަން އޭނަ ސުލްހައިގަ ދޫކޮށްލާތޯ ބަލަން ވެގެން މިއުޅެނީ. އޭނާގެ އެޑްރެހެއް ނެތްތޯ ނަސީމް އަތަކު؟ އެޑްރެސް އޮތެއް ކަމަކު ސިޓީ ފޮނުވުން އެއީ ކުޑަކަމެއް ނޫނޭ ޒާހިދު. އަމުދުން މިކަހަލަ މައްސަލައެއްގަ އޭނަ ޖަވާބެއްވެސް ނުދޭނެ. ފޯނު ނުހުންނާތީވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ، ބާއްވާލާނަމޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޚަދީޖާގެ ބައްޕަ ބޭނުންވެލައްވަނީ މުހައްމާޔަށް ކުއްޔަށް ދެއްވާފައި އޮތް ތަން އަތުލަން. އެހެންވެގެން ފޯނު ކޮށްލެއްވީ. ބައްޕައަށް ދުވަހަކުވެސް ކަމެއް ނުކުރެވޭނެ. ވަރަށް ބޮޑު ކަމަކު ޒާހިދު ގާތަށް މިއައީ. ވަގުތު އެބައޮތްތަ ވާހަކަ ދައްކާލަން؟ ހަމަ ވާހަކައިން ކުރިއަށް ދާންވީ. އުޅޭ އީސަޔަކާ ހެދި ވަރަށް ފޫހިވޭ. ކީއްވެތަ އޭނަ އަހަރެން ވަރިނުކުރަން އުޅެނީ؟ އެކަން ނޭނގެ. ލޯބިވާތީ ނޫންތޭ. އެހެނެއް ނޫން. އޭނައަށް އަދިވެސް ހީވަނީ އަހަރެން އޭނައާ ގުޅިގެން އުޅެފާނެހެން. އެހެންވީމަ. ކީއްތޯ މިވަނީ މިހިސާބުގަ ހާދަ އަޑުފައްގަނޑު ގަދައޭ. ހިތާނު މޫސުން ވެސް އެކަމަކު ހިނގައްޖެއްނު. މިއުޅެނީ ބޮސްނިއާގެ ޝޯއަށް ޕްރެކްޓިސް ކުރަން. އެހެންވެ ދެން ކިތަންމެ އުނދަގޫވިޔަސް އަހަރެމެން އަނގައިން ނުބުނެ މި ތިބެނީ. ނޭގާގަނޑު ސުޕުން ޒާހިދު ވާހަކަ ދައްކަނީ. އަހަރެން މިދަނީ މަންމަ ގާތަށް. ޒާހިދު ފިހާރަ ބަންދުކޮށްފަ އަންނައިރު އަހަރެން އަންނާނެ އިނގޭ. އަހަރެން ދަންދެން މަޑުކުރޭ. ބުނަންތަ؟ އެ މާޖިދާ ހާޝިމް ވެސް ފޯނު ކުރިއޭ. ކިހިނެއްބާ ހާލު އަނެއްކާ؟ ޒާހިދު ދެން ހާދަ ބިޒީއޭ. ކުދިން ރަނގަޅު ކަމަށް ބުނި. އެންމެ ފަހުން ފޮނުވި ފައިސާކޮޅުވެސް ލިބިއްޖެ ކަމަށް ބުނި. ޒާހިދު ބުނާކަށް ހާދަހާ ލާނެތް ކުދިބެއެކޭނީ. ފޯނުން ފޯރި އަރުވާ ފެއްޓީ ހިންދީން މުސްލިމުންނާ ދެކޮޅަށް ރާވާ ރޭވުންތަކުގެ ވާހަކަޔާ ކަޝްމީރުގަ ހިފަހައްޓައިގެން އުޅުނު ޔޫރަޕްގެ މީހުންގެ ވާހަކަ. ޚަދީޖާ ބުނިހެން އަޅުގަނޑު ބުނީ ދެން ތިވާހަކަ ހުއްޓާލާށޭ، ބޭކާރު ޚަރަދެކޭ ތީ. ތިޔަކުރީ ވަރަށް ގޯސް ކަމެއް. އެކުދިންވެސް މަންމަޔާ ގުޅާލާ ހިތުން ކިހާ ބޮޑަކަށް ތިބޭނީ. އެހެންވެ ދެން އެ ގުޅާލީމަ ވާހަކަ ދައްކާލަންވާނު. އެކަންވެސް އަހަރެން ކުރީމަ ގޯސްވީ ދޯ؟ އާދެ، ބާއްވާލާނަން. ހަނދާންކޮށް އަންނާތި އިނގޭ. އަހަރެން މަޑުކުރާނަން. އާ، ސަމީރާގެ ފޯނެއް. ޚަދީޖާ ބުނާނެ ވަރަށް ބިޒީ ދޯ؟ ޒާހިދު. ޒާހިދުގެ ރައްޓެއްސެއް އުޅޭތޯ ކޯޓް ނަންބަރެއް އެކީގަ. ކިހިނެއްވީ؟ އީސަ ނުބައެއް ހަދާހެން ހީވަނީ. ޔަގީން. އެހެންނޫންނަމަ ގާޒީ މިހާރު ކިހާ ދުވަހެއް؟ އަބަދުވެސް އޭނަގެ ބަސް ގާޒީ ގަބޫލު ކުރައްވަނީ. ޒާހިދު ގާޒީއާ ރައްޓެހިތޯ ބަލާލަން ވެގެން އަޅުގަނޑު މިއައީ. ހަމަ ދެން ހަމަ އީސައާ ގުޅުމެއް ނޯންނާނެތަ؟ ހުޅަނގުން އިރުއޮއްސޭތަ؟ މައްސަލައެއް ނޯންނާނެ. އަޅުގަނޑުގެ މީހަކީ ޕޯލް. ޕޯލް. ތިދެން ހާދަ ވަރުގަދަ ޕޯލެކޭ ދޯ؟ އަދިވެސް އަޅުގަނޑުގެ ސުވާލަކަށް ޖަވާބެއް ނުދެއްވަމެއްނު. ޚަދީޖާ ގާތުގަ ވަރަށް އާދޭހާއެކު ބުނަން އޮތް ވާހަކަޔަކީ، އީސައާ ޚަދީޖާ ދެމެދަށް އަހަރެން ނުވައްދާށޭ. ކަލޭމެން ކައިވެނި ރޫޅުމުގެ މަސައްކަތުގަ އުޅޭ މީހަކަށް އަހަރެން ނުހަދާށޭ. އަދި އަހަރެން ނުވެސް ވާނަން. އެހެން ކޮންމެ ކަމެއް ވެސް ބުނޭ. އަހަރެން ހަމަ މައްސަލައެއް ނޯންނާނެ ކޮށްދޭނަން. ކޮންކަހަލަ އެކުވެރިންނެއް ތީ، ޒާހިދު؟ މި މައްސަލައިގަ ޚަދީޖާ ރުޅިއަޔަސް ކުރާނެ ކަމެއް ނެތް. ތެންކް ޔޫ ޒާހިދު. ރަނގަޅު ވާހަކައެއް ނަންގަންނަން. މި މައްސަލާގަ ދުނިޔޭގެ އެންމެން އިދިކޮޅު ވިޔަސް އަޅުގަނޑު އީސަ ގާތުން ވަރިވެސް ވާނަން. ޕޯލާ ވެސް އިންނާނަން. ޚަދީޖާ އަހަންނަށް ހީވަނީ އަހަރެން ބުނާ އެއްޗެއްގެ މާނަ އޮޅިއްޖެހެން. ނޮންސެންސް. ތެންކް ޔޫ ޒާހިދު. މި ޒަމާނުގަ އެކުވެރިކަން ދެމެހެއްޓުމަކީ ވެސް މީ ދެން. އަސްތަ، މިހާރު ޚަބަރު ކިޔާނެ. ވަޑާންވާނެ ފަދައިން ފައިނަލް މެޗްގަ ދިމާވި މައްސަލަޔަކީ، އެއް ކުޅުންތެރިޔަކަށް ރެފްރީ ދެފަހަރު ރީނދޫ ކާޑު ދެއްކެވި މައްސަލައެއް. މިއީ މުބާރާތުގެ ޤަވާއިދާ ޚިލާފު ކަމެކޭ. އެހެން ނަމަވެސް، ރެފްރީޒްގެ ރިޕޯޓްގަ ވަނީ އޭނާ ދެފަހަރަށް ރީނދޫ ކާޑު ދެއްކީ ދެ ކުޅުންތެރިޔަކަށް ކަމުގައި. ހުކުރު ދުވަހު ކުޅެވުނު ފައިނަލް މެޗް ނިމުނީ 2 ލަނޑު 1 ލަނޑުން ކްލަބް ވެލެންސިއާ މޮޅުވެގެންނޭ. ވެލެންސިއާއިން ލަނޑު ޖެހީ ހީނާ އިސްމާއިލް އާސިފާ އާދަމް އަބްދުލް ލަތީފޭ. ނިއު ރޭޑިއަންޓުން ލަނޑު ޖެހީ މުޙައްމަދު ނިހާން ނަޞީރޭ. ތިޔަބޭފުޅުން އައްސަވަމުން ތިޔަ ގެންދަވަނީ ދިވެހިރާއްޖޭގެ އަޑު. އަދި ކަމަކު ނުދޭ. އެއްކޮރު، ދެކޮރު، ގުދުވެލާފަ ކަނާތު ފައިމަތީގަ ދެބުރު އެޅުން. އަހާ. ޕޯލްވެސް ހަމަ މިގޮތަށް ވާތު ފައިމަތީގަ ވާތްފަރާތަށް ދެބުރު އެޅުން. އެވަގުތު އެނބުރިފަ އައިސް އަހަރެންގެ ކަނާތުގަ އޭނަގެ ވާތުން ހިފުން. މީ ފުރަތަމަ ފިޔަވަޅު. އެއީ މިގޮތަށް. ފަރިތަކޮށްލީމަ މިއުޒިކަށް ފައްތާލެވޭނެ. ޕޯލާއެކު ޑާންސެއް ފަރިތަކޮށްލެވިއްޖިއްޔާ އެންމެން ސިއްސުވާލެވިދާނެ. ޔަގީން. މުޖުރާ 95ގެ އެއްވަނަ އިނާމު 20,000 ރުފިޔާ އަހަރުމެންނަށް ހޯދޭނެ. ހާދަ އުފަލޭ. ޕޯލް އަހަރެންނާ ހުރިއްޔާ ޓޫރިޒަމް ފެއާތަކަށް ދެވޭ ބަޔަކަށް އަހަރުމެންނަށް ވެވިދާނެ. ކިހާ އުފާ އޭރުން. އެކި ފަހަރު އެކި ގައުމުގަ. ވަރަށް ފޫހި. ހުރިހާ ބާރެއް އެމީހުންނަށް. ކޯޓުން ވެސް އީސަ ބުނާ ވާހަކަ އަޑުއަހާނެ. ބޭޖިންގ ދުނިޔޭގެ އަންހެނުންގެ ޖަލްސާއިން ވެސް އަންހެނުންނަށް ވަރިކުރުމުގެ ބާރުދޭ ގަރާރެއް ވެސް ފާސްކޮށްދިންނަމަ ކިހާ ރަނގަޅުވީސް. ހަލޯ. ކަދީ. ކަދީ ގާތު ރަނގަޅު ވާހަކައެއް ބުނަންތަ؟ ވަރިވާން މަސައްކަތް ކުރިޔަސް ހިސާބަށްވުރެ ހަޑިހުތުރު ވާހަކަ ނުލިޔުން ރަނގަޅުވާނެ. އެއީ އަހަރެންގެ އަގެއް ނޫން ވެއްޓޭނީ. ކަދީގެ އަގު ވެއްޓޭނީ. ތީ ކާކު؟ ތިހާ އަވަހަށް ހަނދާން ނައްތާނުލާބަ. ކަދީ ދެކެ ލޯބިވާ މީހަކު، ކަދީއާއެކު ދިރިއުޅެން ބޭނުންވާ މީހަކު ހުންނަކަން ދަންނަންތަ؟ ހުއްޓާލާ. އަހަރެންގެ މީހަކީ ޕޯލް. ބަލަ، ކަލޭގެ ފިރިމީހާ ގާތު ތިވާހަކަ ބުނަން ކުޑަވެސް ޖެހިލުމެއް ނެތްދޯ؟ އަހަރެން ނުދެކެމޭ އަހަރެންގެ ފިރިޔަކު ހުރި ކަމަކަށް. އެދެން ކޮންގޮތެއް؟ އިސްވެ ރޭވި ފަރާތުން ވިޔަފާރި ފުޓްބޯޅަ މެޗުގެ ނަސީބުވެސް ލައްވައެއް ނުލި. މުއްސަންޖަކަށް. ބައްޕާ. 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 ބައްޕަ ކޮންކަމަކާ ރޮނީތީ؟ ބައްޕައަށް ރޮވޭ އަޑަށް މިއައީ. ކިހިނެއް ވީތޯ؟ ބައްޕައަށް ރޮވުނުތަ؟ ރޮވުނު ހެއްޔޭ؟ ކިހާވަރަކަށްތޯ؟ ހެއްވައެއްނު. ބައްޕަ ދެރަވިއްޔޯ ކާރުގެ ނަސީބު ނަންބަރު ޓިކެޓު ބައްޕައަށް ނުލިބިގެން. އަޅުގަނޑު ހީކުރީ ބައްޕަ އަނެއްކާވެސް ހާޓްގެ މައްސަލައެއް ކުރިމަތިވީ ކަމަށް. އެދެން ހަމަ ނަސީބު ދިމާކުރި ގޮތް. މިހާރު މާ ރަނގަޅެއްނު. ކާރު ނީލަން ކިޔާފަ އެ ފައިސާވެސް ބޮސްނިއާ ފަންޑަށް ހަދިޔާ ކުރެއްވި. ބައްޕަގެ ހިތުގެ ބަލި ހުންނައިރު އެކަހަލަ ނަސީބު ކަންތަކުގަ ބައިވެރިވެގެން ނުވާނެ ދެން މީގެ ފަހުން. ބައްޕަ ދެކެ ޚަދީޖާ ތިހާ ލޯބިވަންޏާ، އީސަޔާ ދުރުވާން ޚަދީޖާ ތިކުރާ މަސައްކަތް ޚަދީޖާ ހުއްޓާލަންވީނު ދަރިފުޅާ. ބައްޕާ. އޭރުން ބައްޕަ ވަރަށް ހިތްހަމަޖެހޭނެ. ބައްޕަވެސް ވަރަށް ހެއްވާނެ. އަޅުގަނޑާ އީސަޔާ އިންނަން ވެސް ހަމަ އެހާ ނުރުހުނު. އެންމެ ފަހުން ކިހިނެއް އަޅުގަނޑު އީސަޔާ އިނީވެސް؟ ޚަދީޖާ އެހާ ލޯބިން އިން މީހެއްގެ ގާތުން ވަރިވުމުގެ އޮތީ ކޮން ބޭނުމެއް؟ ތިބުނާ ޕޯލަކާ އިނދެގެން ވެސް ޚަދީޖާއަކަށް އުޅެވޭނެހެނެއް ބައްޕަޔަކަށް ހިއެއްނުވޭ. ބައްޕަވެސް ވަރަށް ހެއްވާނެ. އީސަ އަހަރެން ހީކުރި ކަހަލަ މީހަކަށް ނުވެގެން އީސަ ގާތުން ވަރިވާން މަސައްކަތް ކުރީމަ އޭގެ މާނަޔަކީ ޕޯލް ގާތުން ވެސް އަހަރެން ވަރިވާން ޖެހުންތަ؟ ބައްޕަ އެކަމަކު ތިކަހަލަ ވާހަކަ ދެއްކީމަ ވަރަށް ފޫހިވޭ. އަޅުގަނޑު އީސަޔާ އިންއިރު އީސަ ދަސްނުވާވަރަށް ޕޯލް މިހާރުވެސް އަޅުގަނޑަށް ވަނީ ދަސްވެފަ. މީހުން ދަސްނުވާތީތަ މީހުންނާ އިނދެގެން ނޫޅެވެނީ؟ ލޯބީގެ ދުނިޔޭގަ އެކުރާ ކަހަލަ ފޮނި އުއްމީދުތަކެއްގައެއް ނޫން ކައިވެނިކޮށްގެން ދިރިއުޅެން ޖެހެނީކީ. ތަފާތު މައްސަލަތަކުން ކޮންމެ މީހެއްގެ ވެސް ދިރިއުޅުން ފުރިފައިވާއިރު، އެ މައްސަލަތަކަށް ކެތްތެރިކަމާ، ވިސްނުންތެރިކަމާއެކު ހައްލު ހޯދަން މަސައްކަތްކުރުމުގެ ބަދަލުގަ އަބަދު ޝަކުވާކޮށް އަރާރުންވާން ޖެހިއްޖެނަމަ، ދަރިފުޅުގެ ދޮންމަންމަޔާ ބައްޕަ އިނީކީވެސް ދޫކޮށްލާކަށެއް ނޫން. އެކަމަކު ތިން ކުދިން ލިބި، ކުދިންނަށް 11 12 އަހަރު ވެގެން ދިޔައިރުވެސް، އޭނާގެ ހިތަކު ދަރިފުޅާ ދޭތެރޭ ކުޑަވެސް ލޯތްބެއް ނުއުފެދުނު. މިކަމާ ހެދި ބައްޕަގެ ހިތް އަބަދު ފާރުވެފަ ހުންނާނެކަން އޭނައަށް ނޭނގެނީތަ؟ ހުއްޓާލަ ބައްޕާ. ޕޯލް ވިޔާނުދާ މީހަކަށް ނުވާނެ. އަނެއްކާ އޭނަ އިސްލާމްވުން އެވެސް ކުޑަކަމެއްތަ؟ ޚަދީޖާއަށް އޭނައަށް ހިތްދެވިފަ ވާތީ އޭނާގެ އުނި ސިފައެއް ނުފެނުނަސް، ސަލާމަތީ ގޮތުން އެތައް ފިޔަވަޅެއް މިހާރު އަޅަންޖެހޭނެ. ރާއްޖޭން ވެސް އެއިޑްސްގެ ފަސް މީހުން މިހާރު ފެނިފައި ވަނީ. ބައްޕަގެ ހިތް ޕޯލާ ދޭތެރޭ ދެން ހާދަ ގޯހޭ ދޯ؟ ބައްޕަޔަށް ޚަދީޖާގެ އެހީތެރިކަން އިންތިހާއަށް މިވަނީ ބޭނުންވެފައޭ ދަރިފުޅާ. ހާމިދު ނަސީމާ، އަލީ ނަސީމާ، ރިޔާސާ ނަސީމް ވެސް މިހާރު އެތިބީ ބައްޕަ ގާތު. ހާމިދު ނަސީމާ އެއްގޮތަށް އަނެއް ދެ ކުދިން ވެސް ހިނގައިދާނެތީ ކަންބޮޑުވޭ ދަރިފުޅާ. ޕޯލް ދަރިފުޅާ އިނދެފަ އޭނާގެ ރަށަށް ދާން ގަސްތުކޮށްފިއްޔާ ބައްޕަ ހަދާނީ ކިހިނެއް ދަރިފުޅާ؟ އީސަޔާ ދޭތެރޭ ބައްޕަ އެންމެ ހިތްހަމަ ނުޖެހުނު މައްސަލައަކީ ވެސް އެއީ. ދަރިފުޅު އޭނާގެ ރަށަށް ގެންދަން އުޅުން. އެހެން ނޫންތަ؟ މާލޭގަ އޭނަ އުޅޭނެ ކަމަށް ވަންޏާ ބައްޕަ ގަބޫލުވެލައްވާނަންތަ؟ ނޫން. ރަނގަޅު ހަޔާތެއް ލިބޭނެ ކަމަށް ހީކޮށް، ފޮނި އުއްމީދުތަކެއްގައި އިން ކިތައް ކުދިން ހަޔާތް އެވަނީ ބަރުބާދުވެފަ. ތިޔަބުނާ އޮސްޓްރޭލިޔާއަކުން މީހުން ހޯދައިގެން ވެސް ކިތައް ކުދިން މީހުނާ އިން. ޚަދީޖާ ޖެހޭނީ އީސަޔާ އިނދެގެން އުޅެން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަޅުގަނޑު ދެން ދަނީ ބައްޕާ. ކިހިނެއްތަ؟ އިހަށް މަޑުކޮށްލަބަލަ ދަރިފުޅާ. އީސާ. އާދެ، އާދެ. އީސައަކީ ކުރިން ބައްޕަގެ ނޯކަރެއް. ފަހުން އީސަ މިގޭ މީހަކަށް ހެދީ ޚަދީޖާ. ޚަދީޖާގެ ފިރިމީހާއަށް ޚަދީޖާ ކިޔަމަން ވާން ޖެހޭނެ. އަޅުގަނޑު ދަނީ. އެހެން ނުދެވޭނެ. ޚަދީ. ދަންޏާ މިގެއިން އެކަށް ދޭ. އެންމެ ހިނދުކޮޅަކަށް ވެސް ހުރެގެނެއް ނުވާނެ. ހާދަ ހެއްވައޭ. ދޫކޮށްލާ. ދުލެއް ނުކުރެވޭނެ. ކިހިނެއް އުޅޭނެ ކަމަށް ހީކޮށްގެންތަ ތިޔަ އުޅެނީ؟ ބަލަ، މިހިރީ ކަލޭގެ ފިރިމީހާއެއް ނޫންތަ؟ ކަލޭ އޭނައާއެކު ސުލްހަވެގެން އުޅެން މަސައްކަތް ކުރާކަށް ނުޖެހޭނެތަ؟ ބައްޕާ، ޚަދީޖާ އަތުން ދޫކޮށްލަ. ދޫކޮށްލަ. ވާހަކަ ނުދައްކާ ހުރޭ. ތީ ރަނގަޅު ގޮތެއް ނޫން. ދޫކޮށްލަ. ދޭ ހަމަ މިހާރު ދޭ. ކޯޓަށް ފޯނުކޮށްގެން މައްސަލަ އަނބުރާ ގެނެވޭގޮތް ބަލައިގެން މައްސަލަ އަނބުރާ ގެންނާނެ. ނުގެންނާނެ. ގެންނަން ޖެހޭ. ދޫކޮށްލަ ބައްޕާ. މަ ދިވެހި ބަހުން މި ބުނަނީ. އަހަރެން އީސައާ އިނދެގެން ދެނެއް ނޫޅޭނަން. ހުއްޓާލާ. މި ބުނަނީއެއްނު. އަހަރެން އިންނާނީ ޕޯލްއާ. ނުކުމޭ. ހަމަ މިހާރު މިގެއިން ނުކުމޭ. މީ ބައްޕަ ނޫންކަމަށް ހަމަ މިހާރު މިގެއިން ނުކުމެގެން ދޭ. ދޭ، ދޭ. ވަރިހަމަ. އަހަންނަށް ދިޔަސް ވަރިހަމަ. އީސާ، ކަލޭވެސް ހަނދާން ކުރާތި. ޚަދީޖާއާ އިނދެގެން ހުންނަ ކަމަށް ވަނީ ވިއްޔާ، ކަލޭވެސް އުޅެން ޖެހޭނީ ހަމަ މިގޭގަ. ނިދަން ވާނީވެސް މިގޭގަ. މިނޫން ގޮތަކަށް އުޅެން ވެއްޖިއްޔާ، ޚަދީޖާ ދޫކޮށްލާ ކަލޭވެސް ދާންވީ. އަޅުގަނޑުގެ ޚަދީ ދޫކޮށްލާކަށް އަޅުގަނޑު ބޭނުމެއް ނުވޭ. އަހަރެން ޕޯލްއާ އިންނާނަން. ދެން ބަލާ ގޮތެއް. ތިހާ އުފާވެރިކޮށް އަބަދުވެސް ފެންނަނަމަ. ހަނދާނަށް އަންނަނީ ރައްޓެހިވެގެން އުޅުނު ދުވަސްވަރު. އަބަދު ކުޑަރުމާލެއް މުރަހަށްލައިގެން މޫނު ފޮހެލަ ފޮހެލާ ހުންނަ ގޮތް. ތިހިން ލޮލުގަ އަނދުން އަޅުވާކަށް އުޅޭނެ ކަމެއް ނެތް. މިހެން ބަހައްޓަން ބޭނުން ނުވާތީއެއްނު އެހެން މީސްމީހުންގެ ފަހަތުން، އާފިޔާއެއްގެ ފަހަތުން. ތި ގާގަނޑުގަ އަޅާ ނުގަނެ ސަމީރާ ހިނގަން ދަސްކޮށްބަލަ. އޭރުން ކިތަންމެހާވެސް އުފާވެރިވާނެ. އާ، ތެދެއް. މީހާ ގަންނާނެހާ ގަނޑެއް ގަނެ، ކުޅޭނެހާ ކުޅިއެއް ބަލަން އަހަރެން ހުންނަންވީ ހެވިފަ. ތިކަން ފަޅާއަރާނެ ދުވަހެއް ނޭނގެނީ، ފަޅާ އަރައިފިޔާ ނިމުނީ. ކިހިނެއް ހަދާނީ؟ ހަދާނެ ގޮތް އޮޅިފައެއް ނޯންނާނެ، ބުނެފަ އޮންނާނެ. ސަމީރާ. ބަލާބަލަ. މިއޮތީ މިގެ އަޅަން މިހާރު ރޭވިފަ އޮތް ގޮތް. އަހަރެންނަކީ ކިތަންމެ ވިޔާނުދާ މީހަކާ އަތްބަލާ މީހާ ބުންޏަސް، އަހަންނަށް ސަމީރާ ޝައްކު ކުރިޔަސް، އަހަރެން މަސައްކަތް މިކުރަނީ ހަމަ ސަމީރާގެ މަޝްވަރާއާއެކު ކުރިއަށް ގެންދަން. ތެދެއް. ކޮންފަދަ ހިތެއް ޖައްސަވައިގެން ކަމެއް ނޭނގެ މާ ރަނގަޅުވެގެން މިއުޅެނީ. މީ ކޮން ހަތަރު ބައެއް؟ އާ، މީން ކޮންމެ ބަޔަކީވެސް ދެ ބުރީގެ ކުޑަ ފްލެޓެއް. ދެ ކޮޓަރީގަވެސް ފާޚާނާ ހުންނާނެ. ސިޓިން ރޫމަކާ، ބަދިގެއަކާ، ކާކޮޓަރިއަކާ އެބަ ނެގޭ މިހެންވެސް. ދެން ދެ ކުދިން ތިބިއިރު ހަތަރު ބަޔަކަށް އެއްވަރަށް ބައިކޮށްފަ މިއޮތީ ކިހިނެއް ވެގެން؟ ހަތަރު ބަޔަށް ބައި ނުކުރާންވީތަ؟ އާ، ސަމީރާއަށް ފެންނަންޏާ ތިން ބަޔަސް ބައިކޮށްލެވިދާނެ. މިހާރު އަހަރެމެން ބަލަންވާނީ ތަނަވަސްކަން އަންނާނެ ގޮތަކަށް. އަދި ކުދިންގެ މެދުގަ މައްސަލަވެސް ކުޑަވާނެ ގޮތަކަށް. އަހަރެން މި ވިސްނާފަ މިއޮތީ ކޮންމެ ކުއްޖަކަށާ އަދި އަހަރެމެންނަށް ވެސް ބައެއް އޮވެފަ، އަނެއްބައި ކުއްޔަށް ދޭ ގޮތަކަށް. އިތުރު ކުއްޖެއް އަހަރެމެންގެ ތެރެއަށް އައިނަމަވެސް، އެކުދިންގެ އެއްބައިވަންތަކަމެއް ހުރިއްޔާ ހަތަރުވަނަ ބަޔަކީ ކުލީ ބަޔަކަށް ހަދަން. އެތަނުން ހުރިހާ ކުދިންނަށް އާމްދަނީ ހޯދިދާނެ. އެހެންވާނީ. ގަބޫލު ކުރޭތަ މި ޚިޔާލު؟ އާ، ދެން ރަނގަޅު. އަހަރެމެން ވިސްނަންވާނީ އަހަރެމެންގެ ދަރިންނަށް ކޯސް ހޯދައިދީގެން ކިޔަވައިދިނުމަކީ ވެސް އަހަރެމެންގެ ކަމެއް ކަމަށް. މިހެން ހެދީމަ މާޖިދު ވެސް އަދި ހާސިމަށް ވެސް އެކުދިންގެ ބައި ކުއްޔަށް ދެވިދާނެ. އަދި ކުއްޖެއް ލިބޭނެތަ؟ ލިބުނަސް މައްސަލައެއް ނެތްތާ ދޯ؟ ތިކަހަލަ ފޮނި އުއްމީދުތަކެއް ކުރާއިރު ފައިސާ އެބަހުރިތަ؟ މިތަނުން ދެބައި މިހާރު ނިންމާލެވޭނެ. އަދި ދެން ދާނެ ޚަރަދުގެ އެސްޓިމޭޓެއް ވެސް ލިބުނީމަ ދެން އިނގޭނީ. އެ ދެބައި ނިމުނީމަ އަނެއްބައި ވަގުތީ ގޮތުން ހަދާނީ ވޯކްޝޮޕަކަށް. ހަދާފަ ގަނެވިއްކުން ހުއްޓާލާނެ. އެހެން. ފޯނުވާހެން ހީވަނީ. ކޮބާތަ މަންމަ؟ މަންމަ ހޮސްޕިޓަލުގަ ބޭއްވީމަ ސަމީރާ އެހީވެދިންލެއް ރަނގަޅުކަމުން. އެކަމާ މަންމަ ހުރީ ވަރަށް އުފާވެފަ. ތިކަން އެނގޭނެ އަދި ދުވަސްކޮޅެއް ފަހުން. ތިކަހަލަ ތައުރީފުގެ ބަސްތަކަކީ މިޒަމާނުގަ ބޭނުން އެއްޗެއް ނޫން. ސަމީރާ ބުނާ. މަންމަ މިފަހަރު ބަލިވިފަހުން ވަރަށް ބޮޑަށް ބަދަލުތަކެއް އަތުވެއްޖެ. މިހާރު ގުޑުގުޑާވެސް ނުބޮނީތަ؟ ނުދެކެން ބޯތަނެއް. ސަމީރާ ފޯނެއް. މިގަޑީގަ ދެން ކާކު ފޯނު ކުރާނީ؟ އަނެއްކާ ކުދިން ބާ؟ ކުދިންނެއް ނޫން. ސާބަސް ދެން ދޭބަލަ. އެ ވެދާނެ ނަސީމުގެ ފޯނަކަށް ވެސް. ނަސީމޭ؟ އެއްޗެއް ދޯ ތި ބުނީ؟ މަންމާ، ކިހިނެއް މިހާރު ބަލި ކަންތައް؟ ބަލިކަން ރަނގަޅު؟ މިހާރު ދެން ވަރަށް ރަނގަޅު. އެކަމަކު ދަރިފުޅާ، ޑޮކްޓަރު އެ ބުނާ ގޮތަށް ކެއުން ބަހައްޓައިގެން މަންމަ ގަޔަކު ވަރެއް ނުހުންނާނެ. ފޮނި އެއްޗިއްސާ ދުރުވީމަ ހީވަނީ ގައިން ތަންގަނޑެއް އުނިވެފަ ހުންނަހެން. ތިއީ މަންމަގެ ހީ. ޑޮކްޓަރު ބުނި ގޮތަށް އެކަމަކު މަންމަ ކެއުން ބަހައްޓަން ވާނެ. އަހަރެން ވެސް ބަލާނަން ޑޮކްޓަރު އެ ޓޭބަލާ އެއްގޮތަށް މަންމަ ކާން ދެވޭތޯ. އިނގޭ؟ ދަރިފުޅާ، މަންމަ މިހާރު މާބޮޑަށް ކުދިންމަތިން ހަނދާންވަނީ. މަންމަ ދާންވީނު މާޖިދާ ހާސިމް ގާތަށް. މަންމަ ފޮނުވާލަފާނަން. އަހަންނަށް ހީވޭ ސަމީރާއަށް ވުރެން ވެސް ބޮޑަށް އެކުދިން އުފާވާނެހެން މަންމަ އެކުދިން ގާތު އިނީމަ. ވަރަށް ލާނެތް ދެ ސޮރު އެއީ. ސަމާސާއެއްކޮށްގެން ވެސް މަ ރުޅިއަރުވާލެވޭތޯ ބަލާނީ. އެހެންވީމަ މަންމަ ކުޑަކޮށް މިކަމަށް ވިސްނާލާތި އިނގޭ. އެގެއަށް މަންމަ ޖެހޭނެ ހަމަ އެކުދިން އުޅޭ ނޫޅޭގޮތް ބަލާލަން. ކުދިންނާ ވާހަކަ ދައްކާލައިގެން ޚިޔާލު ހުންނަ ގޮތް ބަލާލާ، އަބަދުވެސް ރަނގަޅަށް އުޅުމަށް ކިޔަވަން މަސައްކަތްކުރުމަށް ވާހަކަ ދައްކާ ހަދަން. ކޮބާތަ މިހާރު މާހިދުގެ ދެމައިން؟ ތިވާހަކަ ނުދައްކަ މަންމާ. ސަމީރާ ހަމަޖެހިފަ ހުއްޓާ ތިވާހަކައިގެ އަޑު އިވިއްޖިއްޔާ އަލުން ހަމައިން ނައްޓާލަފާނެ. އެކަމަކު މާހިދަށް ދެރަގޮތެއް ވެގެން ނުވާނެ. މާހިދަށް ޒާހިދު ކިޔަވާދޭން ވެސް ޖެހޭނެ. ގޭން ބައެއް ވެސް ދޭން ޖެހޭނެ. އަހަރެން މާހިދަށް ވާގޮތް ބަލާނަން މަންމާ. އެކަމަކު އާފިޔާއާ ދެކޮޅަށް އަހަރެންނަކަށް މާހިދަކަށް ކަމެއް ނުކޮށްދެވޭނެ. އެހެންވީމަ، އަހަންނަށް ފެންނަ ގޮތަކާ އާފިޔާ ގަބޫލު ނުވެގެން، ކަންތައްތައް ދާ ގޮތަކަށް އަހަންނަށް ކުރެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނޯންނާނެ. އެކަމަކު ދެން ތީ ކިހާ ދެރަ ގޮތެއް؟ ކިތަންމެ ދެރަޔަސް ދެން މަންމަ ކުރާނެ ކަމެއް ނެތް. އާފިޔާވެސް މާހިދަށް ދެރަ ގޮތެއް ނަހަދާނެ. އަދި ދެރަ ގޮތެއް ވާނެހެން ވެސް ހިޔެއް ނުވޭ. އެއީ އާފިޔާ މިހާރު މުހައްމާ ގަބޫލުވެ އިނދެފި. ހަމަ ރަނގަޅަށްތަ؟ ރަނގަޅު މީހަކާ ތީނީ. މާހިދު ގޮވައިގެން އާފިޔާއަށް މިހާރު މާލެ އާދެވިދާނެ. އެއީ މުހައްމާ އެހެރީ ނަސީމުގެއިން ވެސް ބައެއް ހަދާފަ. ދެވަނަ ބޭނުމެއްގެ ނޫން. ހަމަ އާފިޔާ އިނދެގެން މާލެ ގެންނަން. މަންމަ އެކަމަކު ދެން ތިވާހަކަ ނުދައްކާތި އިނގޭ. އެމީހެއްގެ ހިތުގައި ހިނގާ ޝުޢޫރުތަކެއް، ޚިޔާލުތަކެއް އެމީހަކަށް ފާޅުކުރެވިދާނެ. އެކަމަކު ތިމާގެ މަސްލަހަތަށްޓަކާ އެހެން ބައެއްގެ މަސްލަހަތު ނަގާލުމަށް ރޭވުމަކީ އަހަރުމެންގެ އާދަޔަކަށް ވިޔަސް ރަނގަޅު ކަމެއް ނޫން އެއީކީ. އަނެއްކާ އަޅުގަނޑު ދެއްކި ވާހަކަޔަށް ސަމީރާ ހިތްހަމަ ނުޖެހުނީތަ؟ ތިކަން އަދި ސީރިއަސްކޮށް ނުނަންގަވާ. ކަންތަކާ ކުރިމަތިވީމަ ޒުވާބުވެސް އުފެދޭނެ. ދެކޮޅަށް ވާހަކަ ދައްކަން ވެސް ޖެހޭނެ. އަދި ނުރުހުން ފާޅުކުރަން ޖެހޭ ތަންތާގަ ނުރުހުން ފާޅުކުރަން ވެސް ޖެހޭނެ. މީގެ މާނަޔަކީ ދެމަފިރިޔަކު އެކަކު އަނެކަކު ދޫކޮށްލަން ނިންމުމެއް ނޫން. ސަމީރާ، ވަރަށް ބޮޑަށް މާފުކުރައްވާތި އިނގޭތޯ. މިއަދު އުޅެންޖެހިފައިވާލެއް އެކަނިވެރިކަމުން ރަނގަޅު ފަރާތަކާ މެދު ޚިޔާލު ކުރެވުނުއިރު، ސަމީރާގެ ޚިޔާލުތައް އަންނާތީވެ ދުރުކުރަން އަޅުގަނޑު ވަރަށް މަސައްކަތް ވެސް ކުރިން. އެކަމަކު، ބުޅާ ހެދުން އެޅުމުގެ ކަންތައްތައް ދިޔަ ގޮތް ހަނދާނަށް އަންނަ ކޮންމެ ފަހަރަކު، ތިޔަ ފަރާތުގެ ހިތްހެޔޮކަމާ އޯގާވެރިކަން ހިތަށް ވަދެގެން ގޮސް އެންމެ ފަހުން. އެންމެ ރަނގަޅު. ދެން މީ އަހަރުމެންގެ މެދުގަ ނުދައްކާ ވާހަކައެއް. ދެން ބާއްވާލަމާ ހިނގާ. އަނެއްކާ އަޅުގަނޑާ ރުޅީތޯ؟ ނޫނޭ. ސަމީރާގެ އެދުމުގެ މަތިން ޚިޔާލުތަކުން ދުރުވޭތޯ މަސައްކަތް ކުރާނަން. ދެން. އައްދެ، އަދިވެސް ފޯނުގަތަ؟ ދެން ވަރަށް ހިތާމަކުރަން ކަންތައްތައް ދިމާވެފަވާ ދެރަ ގޮތްތަކާމެދު. ދެން ބާއްވާލާނަމޭ. އައްދެ، ހާދަ ވަރުގަދަ ފޯނެކޭ ދޯ؟ މީހާ ތިހިރީ މުޅިން އެކަށް ދާހިތްލާ ފޯވެފާނު. ނޭގާވަނީ ޒާހިދު ވާހަކަ ދައްކަނީ. ވާހަކަ ދައްކަނީ އާފިޔާ. އާ، ކޮބާ ފެންތައްޓެއް ދީބަލަ. އާ، ކިހިނެއްތަ ވީ؟ ސަމީރާ ފޮނުވާލީތަ؟ ކީކޭ ބުނަން ތި އުޅެނީ؟ ފޯނު ބާއްވަނީ އިނގޭ. ކެވެންޏާ ބާއްވަންވީ. މި ގުޅާލީ ޒާހިދުގެ ދަރިފުޅު ޒާހިދާ ވާހަކަ ދައްކާ ހިތުން އުޅޭތީވެ. އާފިޔާ ރަނގަޅަށް އިނގޭނެ މިގޭގަ މާހިދާ ވާހަކަ ނުދެއްކޭނެކަން. ފިހާރައަށް ގުޅާލިނަމަ. ފިހާރައަށް ގުޅާފައޭ މި ގުޅީ. ފަހަރެއްގަ ޒާހިދަށް ލަނޑެއް ދޭކަށް ނޫން ގެޔަށް މި ގުޅީކީ. އަހަރެމެން ވެސް ފޯނު ކުރަންވީމަ އެހެން ރަށަކަށް އަންނަން ޖެހޭތީވެ. ލަފައިން ފުރަތަމަވެސް މިއައީ ފޯނު ކައިރިއަށް. ކިހިނެއް އެނގޭނީ 8 ޖަހާއިރު ފިހާރަ ނުހުޅުވާ ގޭގަ އުޅޭނެ ކަމެއް؟ އޭ، 20 މިނެޓް ފަހުން ގުޅާލަ. އަހަރެން ފިހާރައަށް މިދަނީ. ކީއްތަ ވާނީ މިހާރު މާހިދާ ވާހަކަ ދައްކާވީމަ؟ އެކަން އެ ނިމުނީނު އޭރު. މަންމާ، ތަޅުންގަނޑުގަ މިހިރީ ކޯޗެއްތަ؟ ހަދަންވީ މި ބުނީނު. ފިހާރަ އަހަރެން މިދަނީ. ހާދަ ހެއްވައޭ. މާހިދަކީ ކަލޭގެ ދަރިއެކޭ ޒާހިދު. މާހިދު ޒާހިދާ ވާހަކަ ދައްކަން ބޭނުންވެގެން ރޯވަރުން ހުއްޓާނުލާގެން ވާރޭވެސް ވެހި އޮއްވާ މި އައީ. ދެން އަނެއްކާވެސް ކިހާ ދެރަވާނެ ކައި ތިހެން ހެދީމަ. އައްދޭ، ހާދަ ވަރުގަދަ ފޯނެކޭ. މިބިލްގަ ހަދާލަ ދެން އިނގޭ. އާ، ބައްޕައަށް ގޮވާލާ. ބައްޕާ. އެއްވަރަކަށް ކަންތައް. ސުބްޙާނަﷲ. މީހާއަށް ހާދަ ވަރެއް ތިވީ.